ดือนเมษา มันก็ใก้ตี้จะเข้าเถิงปี๋ใหม่แล้วเนาะ แล้วก็เมื่อผ่านมานี้นะครับ วันตี้ 6 เนี่ย ก็ได้ไปนะ ไปงานปอยหลวงตี้วัดบ้านโป่ง ตำบลอินทขิลนะ อำเภอแม่แตง จังหวัดเจียงใหม่ แล้วก็ได้เนี่ย เรียกว่า นะ เพราะว่าเปิ้นนิมนต์ไป แล้วก็กลับมาก็มาบ่ายโมง บ่าย 3 งานนะ ก็มีก๋านสังคหะตี้บ้านเนี่ย ตี้บ้านห้วยทรายเนี่ย แล้ววันนี้ก็เป๋นวันอังคาร ตรงกับวันตี้ 8 ของเดือนเมษา เพราะว่าวันตี้ 8 นี่ก็ใก้ปี๋ใหม่มาแล้ว เราก็จ๋ำเป๋นจะต้องออกรายก๋าน ไอ้เกี่ยวกับเรื่องเกี่ยวกับปี๋ใหม่นี่นะ ต๋ามปกติบางทีคนเก่าๆ ของเรานั้น พอเถิงเดือนเมษาเนี่ยนะ พอจะขึ้นปี๋ใหม่เนี่ย มักจะนิมนต์ เปิ้นจะนิมนต์เตสน์ธรรมเนี่ย ธรรมโลกาวุฒิ ธรรมสาลากลิ ธรรมอุณหัสสวิจัย ก็ธรรมเนี่ย เรียกธรรมเกี่ยวกับสืบจะต๋านะ ก็เรียกว่านี่เป๋นธรรมตี้ว่าเราก็ควรตี้จะอนุรักษ์นะ สืบสานประเพณีอันดีงามไว้ วันนี้ก็จะได้เทศนาธรรมเนี่ย โลกาวุฒิ โลกมีความเจริญ โลกมันมีความเจริญอย่างใดเนี่ยนะ อันนี้เราก็ต้องเอาธรรมเนี่ยมาพิจารณา มาเทศนา มาฟังกั๋น นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตา หิตัง กะโร สังสาระปันธนัง สิโน อะหัง วันตามิ สัพพะอัตตา พุทโธ อันว่าพระพุทธเจ้า เสฏโฐ ต๋นประเสริฐ ติโลกัสมิง ในโลกตังสาม กะโรติ ก็กระตำ หิตัง หื้อเป๋นประโยชนะ สัพพะสัตตา แก่สัตว์โลกตังมวล สังสาระปันธนัง สิโน อันติดอยู่ในสงสาร มักว่าเป๋นดั่งเจื้อกมัดไว้ บ่สู่ได้เถิงนิพพานนะ แห่งสัตว์โลกตังมวล เต้ามีแต่สัพพัญญูพระพุทธเจ้าหากได้ม้างเสียแล้วยังเจื้อกเหล็กอันมัดไว้นั้น นั้นแล อะหัง อันว่าข้า วันตามิ ก็ไหว้ พุทธัง ยังพระพุทธเจ้าว่าต๋นเป๋นตี้เปิ้ง ศิรสา ด้วยหัวแห่งข้า สัพพัตตา ในกาละตุ๊กเมื่อนะ เย จะนา อันว่าคนตังหลาย ฝูงอันใดก็ดี สมณะพราหมณ์ต๋นอันใดก็ดี และได้เอาพระพุทธเจ้าเป๋นตี้เปิ้ง ด้วยบทว่า พุทโธ เสฏโฐ นิสสมโน คหัตโถ อันว่าคหัตถ์นักบวชตังหลาย ฝูงนั้นก็หากจักอันได้ป๊นจากตุ๊กข์และโต้ษตังหลาย ในปัจจุปันนะ อนาคตะไปหน้าจะแล ธัมโม มหาโค รัตโน ติโลเก สังสาเรนะโต ปิตะสรณวา ธัมโม อันว่าพระ สัทธรรมเจ้าอันได้ 84,000 พระธรรมขันธ์ สวากขาโต อันว่าพระพุทธเจ้า หากได้เตสนาดีนัก มหาโค รัตโน หากเป๋นแก้วดวงประเสริฐ อันนำเอาสัตว์โลกตังหลายหื้อข้ามป๊นจากฝั่งน้ำมหาสมุทรสาครนะ ฝั่งก้ำหน้า คือว่านิพพานเจ้าอันบ่ฮู้เฒ่าบ่ฮู้ต๋ายนั้นแล ปุคคโล อันว่าปุคคละผู้ใด คือคฤหัสถ์และนักบวชก็ดี มีจีจวนเป๋นต้น มีเต้าพญาเสนาอามาตย์เป๋นประธาน แม่นว่าเศรษฐีก็ดี มีใจ๋ใสศรัทธา ได้เอาพระพุทธเจ้าเป๋นตี้เปิ้ง ด้วยบทว่า มหาโครัตโน โลเกสังสาเรนโต ปิ อัตตะระยัง สะปะสัตตะนะวา อุปะตัง ปะนะมามิ ธัมมัง อะหัง วันตามิ สะปะตา ดังนี้ไป ใจ๋ๆ ก็จักได้ป๊นจากยังกังวลอันตรายตังหลาย ตั้งแต่ปัจจุบันนะตราบต่อเต้าเถิงนิพพานเจ้า อันนิพพานเจ้าบ่หยาดจะแล สังโฆ วิสุทโธ วะ ทักขิเณยโย สันตินทริโย สัพพะ วะระปะหิโน กุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง สังโฆ อันว่าพระสังฆเจ้าต๋นบริสุทธิ์นะ ด้วยศีล สมาธิ ปัญญา อันเป๋นสาวกะแห่งพระพุทธเจ้า อันมีอินทรีย์หากล้ำงับดีนัก หื้อหันผละต่อหน้าอันนา เป๋นบุญเป๋นกุณ เปื้อหื้อสมฤทธีด้วยอายุมั่นยืนยาว ประกอบไปด้วยเข้าของเงินคำ จ๊างม้า ข้าคน มนตรีไฟฟ้า ข้าเมือง เหลือกว่าเต้าพญาเสนาอามาตย์ในจุมปูนี้ ตราบต่อเต้าเถิงนิพพาน อะหัง อันว่าข้า วันตามิ ก็ไหว้ สังฆัง ยังพระสังฆเจ้า อันหาสงสัยบ่ได้ ศิรสา ด้วยหัวแห่งข้า และ อาโย พุทธัญจะ ธัมมัญจะ สังฆัญจะ นะ สะระณัง กะโต อะหัง อันว่าข้าก็ถือเอาพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เป๋นตี้เปิ้งแก่ข้า ติรัตนัง ยังแก้วตังสาม จุ่งหื้อผู้ข้าป่อยป๊นจากยังตุ๊กข์ภัยยะกังวลอันตรายต่างๆ เต๊อะ ส่วนตุ๊กข์ไร้เข็ญใจ๋ตังมวล ขออย่าหื้อได้มีแก่ข้า อุปาสกะ อุปาสิกา ตังหลาย ตั้งแต่ปัจจุบันนะอันนี้ ตราบต่อเต้ารอดนิพพาน อิตังโลกัง อันว่าโลกอันนี้ มุนจิสสามิ จุ่งป่อยป๊นยัง ป่อยป๊นยังสัพพะตุ๊กข์ตังมวลแห่งผู้ข้า ตังหลายแด่เต๊อะ บัลลังก์ไปนา แต่นั้นจุ่งหื้อป๊นจากกรรมเวรนาด้วยดี จุ่งหื้อมีแก่ญาติกาสัมพันธวงศาอันมากนัก จุ่งหื้อประกอบด้วยมิตรสหายมียาวเลือนอันกว้างขวาง หื้อประกอบไปด้วยเข้าของเงินคำอันมากกว่าโกฏิกว่าล้านเต๊อะ เหตุดังอั้น อะหัง อันว่าข้า วันตามิ ก็ไหว้ยังคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย จุ่งเป๋นตี้เปิ้งตั้งแต่จาตินี้ไปตราบต่อเต้ารอดมหาเนรปานเจ้า จาและ ตะโต ถัดแต่นั้นเล่า จุ่งหื้อได้ยังจีวิตด้วยอันข้าร่ำเปิงกึ๊ดใจ๋เถิง ยังพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลายฝูงนั้นแม่นดังลือ ก็จุ่งหื้อข้าประกอบไปด้วยจีวิตและก๋ำลังอันมากนักเต๊อะ ยะถา อันนั้นแลมีสันใด ส่วนอันว่าสัตว์โลกตังหลาย ตังญิงจายอันตวนเตียวไปมาในวัฏฏะสงสารอยู่ใจ๋ๆ จุ่งจักหื้อมีจีวิตจิตใจ๋อันยืนยาว ตุ๊กจาติอย่าได้ประมาทในธรรมตังมวล จุ่งมีเต๊อะ หิ ด้วยมีแต๊แล ศิรสา ด้วยหัวแห่งอาคา อย่าได้มียังพยาธิสักภาวะจาติ ตั้งแต่จาตินี้ตราบต่อเต้าจาติหน้า จุ่งหื้อตรัสฮู้ยังธรรมนะ 84,000 พระธรรมขันธ์ อันพระพุทธเจ้าหากเตสนา นั้นแล เย จะนา อันว่าคนตังหลายฝูงใดและได้ฟังธรรมนะ กูพระตถาคตะอันจื้อว่าโลกาวุฒิดวงประเสริฐนี้ ก็หากจักสมฤทธีด้วยเข้าของเงินคำนะ แก้วแหวนนะ แสนสิ่ง จ๊างม้าอาคา คนอันมากจะแล เย จะนา อันว่าคนตังหลายฝูงนั้นก็จักประกอบไปด้วยอริยธนะเจ็ดประก๋าน คือว่า สัทธาธนัง สีลธนัง อหิริธนัง โอตตัปปธนัง สุตตธนัง จาคะธนัง ปัญญาธนัง อันว่าเข้าของฝูงนี้มีแก่ปุคคละผู้ใดก็หากจักจ๋ำเริญนะ แก่ปุคคละผู้นั้นจะแล ปุคคละผู้ใดญิงก็ดี จายก็ดี อัฏฐลิโตติ มักว่าบ่เป๋นคนตุ๊กข์ไร้เข็ญใจ๋สักภวจาติ และปุคคโล อันว่าปุคคละผู้ใดและได้ฟังธรรมอันจื้อว่าโลกาวุฒิดวงยิ่งดวงประเสริฐ ก็บ่หอนว่าจักมีอายุอันสั้นอันหมิ่นสักภวจาติจะแล คนตังหลายฝูงนั้น กันว่าเกิดมา ก็หากจักได้ตั้งอยู่ด้วยสุขสวัสดีตุ๊กเมื่อจะแล ตราบต่อเต้ารอดนิพพาน อันเป๋นสุขกว่าสุขตังมวล เป๋นสุขกว่าสุขตังมวลจะแล ปุคคละ ผู้ใด คือว่าคฤหัสถ์และนักบวชมีใจ๋ใสศรัทธา ได้แต้ม ได้เขียนยังธรรม อันจื้อว่าโลกาวุฒิดวงประเสริฐนี้ ด้วยอันเจื้อใสแต๊อันดังอั้นนะ คนตังหลายฝูงนั้นนะ แม่นว่าได้เกิดในจั๊นฟ้า ก็จักยิ่งกว่าเตวบุตรเตวดาตังหลาย มักว่าจักประกอบไปด้วยสรีสัมปัตติจา และคนตังหลายฝูงนั้น กันว่าต๋ายจากเตวโลก ได้ลงมาเกิดในเมืองคน ก็จักประกอบไปด้วยความสุขตุ๊กเมื่อ ก็จักมีสุขในจุมพูทวีป จุมพูทวีป จุมพูทวีป บ่ จุมพูทวีป บ่อยากจะแล ปุคคละผู้ใดได้ถือเอาธรรมโลกาวุฒิดวงยิ่งดวงประเสริฐนะ เป๋นตี้จั้งตี้เปิ้ง ด้วยบทว่า พุทโธ เสฏโฐติ โลกัสมิง ดังนี้ ตุ๊กค่ำเจ๊าเอาเป๋นกรรมฐาน ดังอั้นนะ อันว่าคนตังหลายฝูงนั้นนะ ตะริโต ตาสิ ก็บ่จักได้เป๋นข้าต้านสักภวจาติ ก็เตี้ยงว่าจักได้เป๋นเจ้าแก่ต้านตุ๊กภวจาติ วัตตะด้วยมีแต๊อันแล เป๋นดังอันลือ คือเป๋นดังได้หื้อต้านจมจื้นยินดีแก่เฮานั้น จะขออาราธนาพระพุทธเจ้าจุ่งเตสนาหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ เมื่อนั้นพระพุทธเจ้าก็กล่าวยังกำอันนี้ว่า ยะทิทัง สุขัง โลเก ปัจจคัง เม ภวิสสติ สัพเพ เตนะ กุสะเลนะ มะยัง สะวัมหะเส ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ยะทิทัง ยัง ยะทิทัง เมื่อว่ายัง อิทัง ปุคคโล อันว่าปุคคละผู้ใดมักใค่เถิงสุขในโลกนี้และโลกไปหน้า จิ่งจักขอเอาด้วยกำว่าปัจจคัง ก็จักป๋งลงยังต๋นและใจ๋แห่งข้า เปื้อหื้อเข้าสู่นิพพานอันป๊นจากตุ๊กข์ในสงสารนา กล่าวคือว่าตุ๊กข์ในอบายตังสี่ก็ดี ภัยะแต่โจ๋รมีเต้าพญาเสนาอามาตย์นา เป๋นต้นอันมาคุบจิงเอาเข้าของสัมปัตติ คือเงินคำนา จ๊างม้านา ตังหลายก็หากเป๋นโจ๋รจ๋ำพวกนึ่ง โจ๋รอันนาแต่มา ก๋ำจัดเสียยังจีวิต ก็เป๋นโจ๋รจ๋ำพวกนึ่ง คือโจ๋รนา ไฟไหม้แต่หอเฮือนหื้อฉิบหายนั้นแล จ๋ำพวกนึ่ง โจ๋รแต่ลักแต่ตอ ก็จ๋ำพวกนึ่ง โจ๋รแต่เสี้ยนหนามอันปัก ตี๋นปักมือ หื้อใก้หื้อปอง เป๋นนาหนอง เป๋นนาเลือดนะ ก็จ๋ำพวกนึ่งนะ คือคนอันนะกระตำธรรมอันบ่ใจ้ธรรมนะ กำสอนแห่งพระพุทธเจ้า มักเอากระตำนะกองอันนะผิด เอามาสอนนะ หื้อตกอเวจี หื้อตกนรก จ๋ำพวกนึ่งโจ๋รนะ แต่คนอันบ่ใจ้สัปปุริสะ ผู้ดีงามนะ อวดอ้างนะ ยอต๋นนะ ว่าตั๋วกูฮู้หลวกนะ นั้นตี้แต๊หากบ่ฮู้สัง เป๋นดังอัญญาทิฏฐิตังหลายนั้นแล โจ๋รแต่จ๊างม้างัวควาย เป็ดไก่ หมูหมา ร้ายก็ดี โจ๋รนะ แต่งูจักเข็บแมงป่อง ต่อแตนตังหลายฝูงนั้น ก็เป๋นโจ๋รเสี้ยง และปุคคละผู้ใดใค่ป๊นจากยังโจ๋รตังหลาย อันกล่าวมานี้ ก็หื้อจ๋ำเริญสวาธยายด้วยบท ด้วยคาถาว่าดังนี้ สัตตรัตนสัมปันโน สมิทธินามะ เตจะนา ดังนี้ไป ใจ๋ๆ ก็จัก ก็หากจักป๊นจะแล อยู่ด้วยอายุมั่นยืนยาว ในภาวะอันนี้ ตราบต่อเต้ารอดเนรปาน บ่อย่าจะแล ปุคคละผู้ใดใค่เถิงสุขในจาตินี้จาติหน้า ก็หื้อจ๋ำเริญด้วยคาถาอันนี้ว่า อายะติตัง ทิรัง โลเก ทิรัง โลเก ปัจจขัง เม ภวิสสติ อายาจามิ สะปะเตติ ไมหัง อิทาวะรัง ดังนี้ไป ใจ๋ๆ อย่าหลงลืมนะเต๊อะ ก็หากจักป๊นจากโจ๋รนะ ตังหลายมวลฝูงนั้นจะแล คือว่าป๊นจากภัยยะตังหลาย ตั้งแต่จาตินี้จาติหน้า ตราบต่อเต้ารอดเนรปานนะ ในตี๋นตักสำนักพระอริยะเมตไตรเจ้า ว่าบ่สงสัยจะแล สะเจ บุญญาขยันตัสสะ บุญญาหิ วาสะเปเตนะ กุสะเลนะ มะยัง ตัสสะตะตัมหิ สะเส ดังนี้ ปุคคละผู้ใดมีบุญสมปานหากอันใด ห้อมยับมาแต่ก่อน ก็บ่หอนว่าจักได้ต้องตุ๊กข์สักเตื้อสักภวะจาติ ก็เต้าจักประกอบไปด้วยข้าวของเงินคำนะ จ๊างม้า อายุตั้งได้กระตำนะ อายุตั้งได้กิ๋นได้กระตำบุญนะ ไปใจ๋ๆ รักษาศีลนะ ไปใจ๋ๆ ตุมเห อันว่าสูต้านตังหลาย บุญนะหากอันใดกระตำมาแล้ว หากแก่สูต้านตังหลาย บุญนะแห่งข้าก็ดีประก๋านนึ่ง ศีลนะ แห่งอาคาก็ดี อันได้ฮักษาไว้ในกาละบัดนี้แล จุ่งหื้อเป๋นอุปนิสัยก้ำจูสู่ต้านตังหลาย ในจาตินี้จาติหน้า ตลอดต่อเต้ารอดเนรปานจะแล สัพเพเตนะกุสะเลนะ ด้วยกุศลบุญอันสูต้านตังหลาย หากได้กระตำมานี้แล ตัสสะมัวว่า ตุมหากัง แก่สูต้านตังหลาย อิสยะ ฝ่ายมักยังบุญดังอั้น จุ่งจักแต้มเขียนยังธรรมดวงประเสริฐไว้ก้ำจูศาสนาพระพุทธเจ้าหื้อรอด 5,000 พระวัสสา จุ่งจักมีเต๊อะ ทุกขลังวัตตะโลกัสสมิง ติอาสละอา ติอาละอา ติอารัสสะรัตนะ ไตยะกะตัง ติอาสะระนัง ตะเลเนวะ จิอะระสุขัง อนุภาวะโตติ ดังนี้เป๋นต้นนะ และวัตตะด้วยมีแต่ส่วนอันว่าตุ๊กข์อันมีในโลกนี้และโลกหน้า อย่าหื้อมีแก่สูต้านตังหลาย หื้อได้ประกอบไปด้วยสุขทุกเมื่อเต๊อะ บุญยังอันว่าบุญอันสูต้านตังหลายหากได้กระตำมา เป๋นตี้เปิ้ง ติสะระเน พะเลนะ ด้วยอันเอาแก้วตังสามเป๋นตี้เปิ้ง อันมากหากหื้อตานด้วยดี อันนั้นเตวดาตังหลายหากกระตำสักการะปู๋จาทุกเมื่อ ก็เปื้อได้ฟังธรรมดวงนี้และได้สังวาสสวดติยายยังคาถาอันกล่าวเอาไว้แต่ไปหลังมานั้นแล กระตังหากได้กระตำบุญแต่กาละอันใด แม่นว่าได้กระตำไว้ในตี้ใดตี้นึ่งก็ดี เมื่อไปลูนก็หากจักวุฒิสำเริญด้วยเข้าของสัมปัตติอันมาก แม่นอันมากนัก แม่นว่าอายุก็หากจักวุฒิจ๋ำเริญยืนยาวได้ 120 ปี๋ ก็บ่ยินอิดยินฮอดสักตี้ มีเสียงอันไพเป๋นดังเสียงแมงว้าง มีเสียงกวางเป๋นดังเสียงมหาพรหมนะ มีเสียงโกมเป๋นดังเสียงนกกระวีก ก็ยังประกอบไปด้วยก๋ำลังอันแรงเหมือนเป๋นดังเมื่อมีอายุได้ 20 ปี๋ 30 ปี๋ ก็หากเป๋นด้วยเตจะพละบุญอันได้สร้างและฟังธรรมนะ มหาโลกาวุฒิ อันโลกาวุฒิสูตรดวงนี้แม่นว่าเป๋นเต้าพญา เสวยสัมปัตติก็หากยิ่งกว่าเต้าพญาฝูงอันเป๋นมาแล้วแต่ก่อนนั้นแล บ้านเมืองก็ ก็หากจักการกุ้งรุ่งเรืองด้วยเข้าของสัมปัตติ ก็หากเต๋มไปด้วยบ้านน้อยเมืองใหญ่ บ้านตี้เต๋มป้อแม่ไก่ลา เติงก๋านแม่นโจ๋รมารอาหารป่า ก็บ่กระตำร้ายอันใด ในบ้านเมืองนั้นแล ก็ด้วยพละ ก็ด้วยเตจะธรรมอันจื้อว่า โลกาวุฒิดวงประเสริฐนี้แล นาละทะ นะ อันว่าบ้านเมือง บ้านน้อยเมืองใหญ่ ตี้นั้นก็หากตังอยู่เสียงประมาณ 5,000 พระวัสสา ก็บ่อยห่อนว่าจักตุ๊กสักเตื้อ ก็จักมีจะแล เต๊าพญาต๋นนั้นก็จักได้เสวยราชสัมปัตติบ้านเมือง จอบตะสะราชธรรม 10 ประก๋านนา บ้านเมือง ด้วยเตจะธรรมอันจื้อว่าโลกาวุฒิดวงประเสริฐนี้ ละทะ อันว่าบ้านเมือง บ้านน้อยเมืองใหญ่ ตี้นั้นก็หากจักตั้งอยู่เสียงประมาณ 5,000 พระวัสสา ก็บ่ห่อนว่าจักตุ๊กสักเตื้อ ก็จักมีจะแล เต๊าพญาต๋นนั้นก็จักได้เสวยราชสัมปัตติบ้านเมือง จอบตะสะราชธรรม 10 ประก๋าน ก็หากจักได้กระตำบุญไปใจ๋ๆ ในเมืองตี้นั้นแล ปุคคละผู้ใดก็ดี เป๋นต้นว่าเต๊าพญา เต๊าพญาเสนาอามาตย์นา เสวยราช เสนาอามาตย์สะใภ้เศรษฐี ผู้ใดผู้นึ่งก็ดี สามณพราหมณ์ สามโณ แม่นว่าสามณพราหมณ์นะ ต๋นนั้นใดก็ดี กันว่าได้ฟังธรรมโลกาวุฒินี้ดวง ด้วยใจ๋ใสศรัทธา เจื้อแต๊ ดังเจื้อแต๊ ด้วยอันบ่ปิ้นบ่แผ่ ดังอั้น เตจะนา อันว่าคนตังหลายฝูงนั้นก็หากจักได้เสวยผละอันกว้างขวางยิ่งนัก ด้วยกำว่า เย ด้วยกำว่า เยนะบุญ เยนะ ด้วยผละบุญอันนั้นเล่า นั้นเล่า เตวตา อันว่าเตวดาตังหลาย และอินทร์พรหมนะ ตังหลายจุ่งฮักษายังบ้านเมืองแห่งเฮาตังหลาย ในกาละตุ๊กเมื่อเต๊อะ ยะตา ในกาละเมื่อใด อริยเมตไตรเจ้าจักลงมา เกิดในโลกอันนี้ สุมหากัง สูต้านตังหลาย คือว่าได้ฟังธรรมอันยิ่งอันประเสริฐนา จุงประเสริฐนา จุงหื้อต้านตังหลายได้ดับเสียยังตุ๊กข์ตังหลายตังมวลนา ก็ด้วยพละบุญ ด้วยเตจะบุญอันนั้นได้สร้างยังธรรมโลกาวุฒิดวงยิ่งดวงประเสริฐนี้ และโย นะโล อันว่าคู่ปุคคละผู้ใดมักเป๋นอุบาทว์โต้ษกังวลอันตราย มักเป๋นเคราะห์เป๋นนาม มักฉิบหายวายวอด สร้างสวนข้าวก็บ่มา สร้างสวนผักก็บ่ติด เลี้ยงงัวก็ต๋าย เลี้ยงควายก็บ่แพร่บ่เกิน ได้บ่วุฒิจ๋ำเริญก็ดี มักเสียยังเข้าของเงินคำนะ ก็ดี ตุมนะเห อันว่าสูต้านตังหลาย จักจุงจักจวนกั๋นสร้างธรรมมหาโลกาวุฒิดวงนี้แล้ว มาดังนี้แล้วตั้งใจ๋ฟังอันครบยำนาแต๊ หื้อได้ฟังตุ๊กตั๋วอักขระพยัญชนะ อย่าหื้อหลงหื้อลืมนะเต๊อะ ก็จักประกอบมาไปด้วยเข้าของเงินนะคำ จ๊างม้า งัวควาย มิตรสหายมากนัก เสมอดั่งนายอนาถปิณฑิกะเศรษฐี โจติกะเศรษฐี อันมีปราสาทอันแล้วด้วยแก้วเจ็ดประก๋าน มีต้นกัปปะรุกขะ หากห้อมล้อมปราสาท ลอดตุ๊กก้ำตุ๊กปาย ใผบ่อาจจักกระตำร้ายได้นั้นแล ประก๋านนึ่ง แม่นว่าปื๊นปราสาทก็เจือไปด้วยแก้วผลึกตังมวลนะ ลอดตุ๊กก้ำตุ๊กปาย ยายหยาดนะ ตุ๊กปาย ยายหยาด ยายไปด้วยต้นกัปปะรุกขะสองต้น และมีเครื่องสัพพะนานา แขวนอยู่จุอันต๋น และมีลำอ้อยคำนะอยู่ ลำอ้อยคำนะสี่ต๋นนะ ตั้งอยู่แจ้งปราสาทหา ปุคคละผู้ใดจักเผียบเตียมบ่ได้นั้นแล ตุมเห อันว่าสูต้านตังหลาย จุ่งจักจวนก๋านฟังยังธรรมโลกาวุฒิดวงประเสริฐนี้ จุปี๋จุเดือนนะเต๊อะ ธัมโม อันว่าธรรมโลกาวุฒิดวงนี้ ภควา อันว่าพระพุทธเจ้าปฏิฏฐิตาหากตั้งไว้ หื้อเป๋นตี้จั้งตี้เปิ้งแก่บรรณสัตว์ตังหลาย ป ปื้อหื้อเขาได้ป๊นจากตุ๊กข์ หื้อได้เถิงสุข และฮับตับเสียยังกังวลอันตรายตังมวล และฮับตับเสียยังอบายภูมิตังสี่ มีนรกเป๋นต้น และฮับตับเสียยังโจรร้ายห้าประก๋าน ตั้งแต่ราชะโตเป๋นเก๊าตลาดต่อเต้า เถิงอนา บับต่อเต้าเถิงนานาอุปัทวะ อุปัทวะโตนั้นแล ตุมหา ตุมเห อันว่าสูต้านตังหลาย จุ่งจักจวน จุ่งจักจวนกั๋นสังวาสสาธยายเมตต๋าภาวนายังโลกาวุฒิ ดวงประเสริฐนี้ ด้วยบทว่า พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตา หิตัง กโร สังสารปันธนัง สิโน อะหัง วันตามิ สัพพะตา ดังนี้ไปไจ้ไจ้ อย่าได้ขาด อย่าได้ประมาทนา หลงลืมเต๊อะ ก็หากจักเป๋นคาถาฮับตับเสียยังอบายตังสี่ ฮับตับเสียยังภัยยะกังวลอันตรายตังมวล และตุติยะบทถ้วนสองว่า ยะติตัง รัตถัง สุขัง เม ภวิสสติ ยาจามิ เตวะลัง สะเป สะเปเต ไมยะ สะเปเต หิ ไมยะหัง อิทธาวะลัง ดังนี้ จ๋ำเริญนา ไปไจ้ไจ้ตุ๊กค่ำเจ๊า เอาเป๋นกรรมฐานเต๊อะ ก็หากจักฮับตับเสียยังโจรร้ายตังหลาย ตังนา ร้ายตังหลายต่างๆ นั้นแล อากิจจะประก๋านนึ่ง ตติยบทถ้วนสามว่า ทุกขลัง วัตตะโลกัสมิง ติอาสาระโน ตะยาติอาสาระนา ภะเลเนวะลัง สุขัง อนุภาวะโตติ ดังนี้ หื้อจ๋ำเริญนะสาธยายตุ๊กค่ำเจ๊า เอาเป๋นกรรมฐานนะเมตต๋าภาวนา ไปไจ้ไจ้ อย่าได้ขาด อย่าได้ประมาทหลงลืมนะเต๊อะ ก็หากจักฮับตับเสียยังอันตรายตุ๊กสิ่งตุ๊กอันจะและประก๋านนึ่ง ก็จุ่งปากั๋นจ๋ำเริญด้วยคาถาบทนี้ว่า ปัญจวัสสะสะอัตตา ยุตตัง สักกะอัตตา สักกาตัง อุปกามิติ ดังนี้ไปไจ้ไจ้ ตลาดต่อเต้าเถิง 5,000 พระวัสสา ก็หากจักได้เถิงสักกะโมกขธรรมนะ อันยิ่งอันประเสริฐนา อันกล่าวคือว่านิพพานธรรม อันนิพพานธรรมเจ้าอันนา บ่ฮู้เฒ่าบ่ฮู้ต๋าย คือเป๋นสุขอันยิ่งกว่าสุขตังมวลนั้นแล ภควา อันว่าพระพุทธเจ้าตังหลาย ก็สืบกั๋นมา เปื้อว่าหื้อได้โผดยังสัตว์โลกตังหลายนั้น โผดสัตว์โลกตังหลายอันหลงหนตางอันจักไปสู่ จักไปสู่เมืองฟ้าและนิพพานนา จึงจักกล่าวยังคาถาอันนี้หื้อได้ปู๋จา สังวาสสวาธยาย และเมตต๋าภาวนา เปื้อหื้อได้ฮับตัดเสียยังหนตางอบายภูมิตังสี่และโยนโล อันว่าคนผู้ใดบ่ฮู้อักขระพยัญชนะสักตั๋ว มัวว่าบ่ได้บวชในศาสนาพระพุทธเจ้า เต้ามีใจ๋ใสศรัทธาในแก้วตังสามประก๋าน จุ่งเฮียนเอาคาถาบทนี้และ หื้อปากั๋นตั้งใจ๋ฟังยังธรรมโลกาวุฒินี้ ด้วยใจ๋ใสศรัทธาแต๊ คือว่าหื้อแต้ม หื้อแต่งเครื่องปู๋จาตังหลายต่างๆ คือว่าข้าวมัทุ 100 ก้อนนา ประทีป 100 ผาง จ้อนา ประทีป 100 ผาง เตียนน้อย 100 เตียนนาก้าคิงอันนึ่ง จ้อก็ 100 ตุงก็ 100 ตุงก็ 100 ตั๋วไม้สีฟันก็ 100 เหล่มเบี้ยก็ 100 หมากก็ 100 ไหม เตียนก้าคิงและเหล่มดอกบัวและดอกตายเหินนา ดอกตังหลาย อัฏฐริตวา นะ ก็หื้อเอามาตั้งไว้ แต่งปู๋จายังธรรมโลกาวุฒิดวงประเสริฐแล้ว หื้อเจ้าต๋นเป๋นธรรมกถิกะ มาเตสนาหื้อถูกต้องตั๋วอักขระพยัญชนะแต๊เต๊อะ แม่นว่าตายกะตังหลายก็ดี ก็หื้อได้ใจ๋ใสสัต ใจ๋ใสฟังธรรมต๋ามธรรมตุ๊กตั๋วอักขระพยัญชนะเต๊อะ อย่าหื้อหลงหื้อลืมนะเต๊อะ และก็จัก ก็หากจักอันได้ป๊นจากเสียยังกังวลอันตรายตังมวล ตั้งแต่จาตินี้จาติหน้า ตราบต่อเต้ารอดนา ตราบต่อเต้า บ่ อยากจะแล นับตั้งแต่จั๊นฟ้าตังหกอัน ตังหกจั๊น อายุเขาได้ปันปี๋ทวีป เป๋นขนาด และจะ และตายกะผู้ใดก็ดี กั๋นว่าได้เสวยสุขในจั๊นฟ้า แล้วก็จักได้ลงมาเกิดในขกูลอันประเสริฐ คือว่าขกูลเต้าพญาสะไขว้เศรษฐี จักมีเป๋นดี บ่มีตุ๊กข์ไร้เข็ญใจ๋สัก สักเตื้อนั้นแล ก็เต้าจักประกอบไปด้วยเข้าของเงินคำมากนัก จักมีลูกหลานแก้วดี มีใจ๋ยินดี กับอันด้วยป้อแม่ มัวว่าจักปฏิบัติอย่างป้อแม่ตุ๊กโขด บ่กระตำร้ายแก่ป้อแม่ปี้น้องตังหลาย ก็ด้วยเตจะอานิสงส์บุญอันได้ตั้งใจ๋ฟังยังธรรมโลกาวุฒินี้ และแม่นว่าภริยาก็จักมีรูปโสมนมพรรณวรรณะอันงามดีงาม มีกองวัตรปฏิบัติอยู่ แบบปฏิบัติอันงามแก่ผัวต๋น ตุ๊กค่ำเจ๊า ตุมเหอันว่าสูต้านตังหลาย คือว่าหอมยับเข้าของ บ่คืน มักลุมักจุม มักเป๋นอันตรายต่างๆ จุ่งจักจวนกั๋นฟังยังธรรมโลกาวุฒิดวงประเสริฐนี้ ด้วยใจ๋ใสศรัทธาอันอ่อนน้อมครบยำแต๊ คือหากจักป๊นจากภัยยะ เต้า ตั้งภัยยะตังหลายตั้งแต่นี้ รอดนิพพาน เจ้าบ่อยากจะแล มหา และมหา จะแลมหาโลกาวุฒิดวงนี้ อันบุญอันนี้ นักปราชญ์เจ้าตังหลาย จักออกมาในอภิธรรมปิฎกะวุฒิมาเปื้อหื้อโผดคนตังหลายอันเป๋นพยาธิอันตรายในโลกนี้ และมหาโลกาวุฒิก็บังคมสมเร็จเสด็จ วันนี้ก็ได้เอาธรรมโลกาวุฒินะ ก็ต้องเอามาพิจารณา ธรรมโลกาวุฒินี่มันเป๋นคำสอนตี้เราจะต้องเอามาพิจารณา ถ้าเราเอาแก้วตังสามเนี่ยนะ เป๋นตี้จั้งตี้เปิ้งนะ โดยแล้วอย่างนี้เราก็มีนะ เรียกว่ามีอริยทรัพย์อยู่ ในตั๋ว มันเป๋นอริยทรัพย์อยู่ในธรรมโลกาวุฒินี้ เป๋นทรัพย์อันประเสริฐตี้มีในตั๋วของเฮา คือมีศรัทธา มีหิริ ความละอายต่อบาป มีศรัทธาแล้วก็มีศีล มีศีลนะ ศีลจะมั่นคงก็ต้องอาศัยหิริ ความละอายต่อบาป โอตตัปปะ ความเกรงกลัวต่อบาป เป๋นคนตี้ได้สดับฮับฟังมามาก ศึกษามามาก เป๋นคนตี้เนี่ย เสียสละนะ เสียสละนะ บ่ได้เห็นแก่ตั๋วนั่นแหละ เป๋นคนตี้มีปัญญา มีสละแล้วก็มีปัญญาเนี่ย รวมแล้วอันนี้เป๋นอริยทรัพย์ของบุคคล มันมีอยู่ในธรรมโลกาวุฒิเนี่ย อริยทรัพย์เนี่ย ถ้าเฮาได้อริยทรัพย์แล้วละ ทรัพย์ภายในเนี่ย คือมีศรัทธา มีศีล มีหิริ ความละอายต่อบาป มีโอตตัปปะ ความเกรงกลัวต่อบาป นะ เป๋นคนได้ยินได้ฟังมามาก ได้ศึกษาเล่าเรียนมามาก หรือว่าได้ฟังมามากเนี่ยนะ แล้วก็เป๋นคนตี้มีความเสียสละ เป๋นคนตี้มีปัญญาเนี่ย อันนี้เป๋นอริยทรัพย์เนี่ย ทรัพย์ภายใน ถ้ามีกับผู้ใดแล้วก็จะมีความวุฒิจ๋ำเริญแก่บุคคละผู้นั้นนะ อันนี้เป๋นอริยทรัพย์ คือทรัพย์ภายใน เฮาควรจะแสวงหา อันธรรมโลกาวุฒินี่ก็เป๋นธรรมหื้อคนเฮานี่แหละมีความเจริญนะ โลก คือคนเฮาเนี่ยมีความเจริญ วันนี้ก็ได้เวลาแล้ว ก็ขออนุโมทนากับท่านพระครูวิศวัตร และพระครูปริยัติ และท่านผู้ฟังทั้งหลาย ก็ขอหื้อมีความสุขความเจริญ โดยทั่วหน้ากั๋น ขออนุโมทนา